俠士與個人五集，作者鄭淑倫。天秋月又滿，星缺夜千重。還族江南會，歡宜夢里紅。風枝驚暗竹，露草覆寒窮。妓女中堪醉，相留未曉終。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。